안녕하세요, 끼입니다. 오늘은 마인크래프트 0.15.1을 리뷰해볼 건데요. 알파빌드 1입니다. 지금 플레이스토어에서 공식적으로 업데이트됐고요. 베타 테스트는 따로 시청하지 않은 되는 걸로 알고 있습니다. 네. 아이고. 엑스박스, 갑자기 이렇게. 엑스박스. 뭔 거예요? 이거 엑스박스 들어가는 거예요? 저는 지금 엑스박스 로그인 했어요. 도전관인 19% 했고요. 점수는 얼마 안 됐네요. 이렇게 돼있고, 일단 15.0부터 다른 게, 이 버튼, 요즘 소통하는 버튼 추가랑, 이거 약간 작아졌죠, 아이콘이? 그 다음에 이거, 의상 바꾸는 거랑, 신기하게 이게, 이게 좋은 거라고. 신기도 보이스 팔도도 잘 보여요. 임팩. 박스 하시면 되고요. 보이는 설정 이런 거들 했고, 플레이는 바뀐 게 렐름이랑 친구가 렐름이 추가됐는데요. 렐름은 자기가 만들었어요. 근데 이게 돈 내야 되는데 처음 한 번은 모르더라고요. 저는 9,000원 긁고 그냥 계속 렐름을 열기 했습니다. 뭐 친구 이렇게 썸으로 들어갈 수 있습니다. 자, 월드 이렇게 렐름 넷에 월드였는데요. 8개나 있거든요. 다 찍어야겠네. 알려드리기 위해서는 그냥 말 정지하는 거 같은데 얘가 밀도 먹잖아요. 그래서 뭐 밀도 먹어봅니다. 먹어주면 제일 들었죠. 삐까뻔쩍한 말이 내리고 그리고 뭐 돼지 같은 것도 할 수 있습니다. 돼지 할 수 있고요. 당근 낚싯대가 새로 추가되었습니다. 당근 낚싯대는 어디 있냐? 당근 낚싯대. 당근 낚싯대 어디 갔어? 낚싯대가 어디 가죠? 이게 나만 안 보이는 거. 그리고 그러면 당근 낚싯대까지 딴 거 하고 있다.
이번엔 뭐가 추가됐냐? 지려요. 저작권 걸려. 와, 진짜 많이 잤네 이거. 잠깐만. 발사기랑 체크됐는데 그리고 좀비를 말씀하고 스켈레톤 이렇게 생동물이라는 게 나왔는데 플레이어 초대 생겨서 생겼네. 일단 딴 거부터 볼게요. 나중에 한 다음에 얘도 약간 텍스처를 보여드려야 되는데 텍스처를 보여드리는데 이렇게 생겼습니다. 약간 뭐가 이상해요. 이게 이상해요. 여러 가지가 많이 생겼습니다. 이번 업데이트로 이거 야간 투시 화살은 이게 활을 쏘잖아요. 활을 쏘면 그 맞은 플레이어가 그 포지션을 효과에 걸리게 됩니다. 훈련이 어느 정도 되는 거예요. 갑자기 왜 탔냐? 돼지가 이렇게 많아요. 그렇게 되고 새로 추가된 건 당연 낚시도 여기인데 다시 해볼게요. 자, 다시 도전. 그리고 플레이어 초대는요, 렐름 플레이어를 초대하는 거 봐요. 친구에게 플레이어 선택해야 될 친구 추가. 엑스박스 라이브라는 거 같은데. 저의 0.15.0 체험기는 여기까지입니다. 시청해주신 여러분들 구독과 좋아요 한 번씩 부탁드립니다. 감사합니다.
아 맞다. 그리고 잠깐만. 이거 날아서 내려올 때 이거 약간 그 원래는 그냥 이렇게 쭉 내려가잖아요. 근데 이거 시프트 해서 내려가요? 이렇게 시프트 공중에서 있어요. 시프트 막 공중에서 이거 시프트예요. 시프트. 네, 끝.